조금씩 넣어야지. 너무 저기야. 써서 못 먹어. 써서 못 먹어. 손 조심해요. 그래, 당신이 캐와서 잘 말려뒀지? 소리가 이렇게 나냐? 이것도 잘라? 응. 그것도 잘라야지. 너무 커가지고 물 끓일 때 어렵더라고. 물러. 아니면 뭐 작도 아니면 못 잘라? 모르겠어. 원래 그 한약방에서도 작두를 자르더만. 그리고 손작. 끓고 난리 났잖아. 고등어야. 고등어거든. 금방 끓래 진짜. 근데 냄비가 이제 저렇게 되는 새카매지는 단점이 있지. 저기 뭐야 그거 지금 이거 속까지 저 밑에서 주워가지고 할머니 밭에서 주워서 해서 그렇지. 이게 이런 걸로 하면 연기도 그렇게 안 나. 그러네. 야, 엄청나다 화력이. 그럼 그러니까 여기다 해야 돼. 음. 이런 걸로 하면은 응. 아, 맛있겠다. 맛있는 냄새 난다 벌써. 이렇게 익어야 돼. 전기라면 이 맛이 안 나. 응? 전기라면 이 맛이 안 난다.